హాయ్ ఫ్రెండ్స్, ఇది 843 XMది బండిది ఇంజిన్ పార్ట్. ఇది చూడండి, బోర్స్ పిస్టన్ ఉంటాయి దీంట్లో. 4 పిస్టన్స్, ఈ గ్యాప్లో పిస్టన్ ఉంటాయి అన్నమాట. చూడండి, 4 పిస్టన్. ఇది పంప్ అనమాట, మైకో వాళ్ళది పంప్. ఇది చూడండి, బాష్ ఇది మైకో కాదు, బాష్ ఇది పంపు. చూసారా? ఇలా ఉంటుంది అన్నమాట ఇంజిన్ లోపల. చూడండి, అది కనెక్టింగ్, దానికి పిస్టన్కి కనెక్టింగ్ అనమాట. 4 ఉంటాయి చూడండి, 4 హోల్స్లో. సో ఇంజిన్ అనేది ఇదే ఇంజిన్, ఇంకేముండదు దీంట్లో. ఓకేనా ఫ్రెండ్స్? ఇది పంపు ద్వారానే మొత్తం డీజిల్ అన్నీ పంప్ చేస్తుంది ఇంజిన్లోకి.